자, 바로 시작해 보겠습니다. 이제 제가 이거 에디팅을 안 합니다. 무슨, 제가 이제, 이런 이야기라든지 조금 비디오가, 이렇게 좀 늦겠다 싶으면 이런 부분을 좀 자른 것도 있죠. 근데 뭐 그거나 이거나 별 어떤 차이를 못 느끼겠어요. 그래서 이제 그냥, 에디팅보다는 우리 실제적으로 수업하는 것들을 그대로 로우하게 이렇게 가공 없이 그대로 올리는 게 오히려 나을 것 같아요. 자, 요청이 들어왔습니다. 38분 문제를 이제 요청이 들어왔고요. 자, 그래서 요거를 제가 이렇게 한국말로도 옮겨가지고 좀 이따 블로그에도 올릴 겁니다. 그리고 39번 문제도 같이 할게요. 왜 그런가 하면 이게, 어, 가장 틀린 그 1위 문제가 39번입니다. 자, 어제 제가 고등학교 2학년 문제를 먼저 올렸죠. 실제적으로 보면 고등학교 2학년 문제의 개념이 좀 더 어려운 것 같아서 먼저 올렸어요. 그래서 이제 우리 고3들 같은 경우는 고등학교 2학년, 1학년 거 문제도 같이 한번 풀어보는 거 저 권장드립니다. 예, 그렇죠. 왜냐하면 369 모의고사 1학년, 2학년에 나왔던 개념이 그 해의 수능 문제에 나오는 경우가 좀 있습니다. 그래서 저는 이제 우리 특히 고3들 같은 경우는 중간고사, 기말고사하고 또 좀 약간 다르게 이제 그 공부가 고등학교 1학년, 2학년이 하는 것만큼이나 조금 덜해도 괜찮은 친구들 같은 경우는 고등학교 2학년 거, 1학년 거도 같이 한번 봤으면 싶은 생각입니다. 그죠? 자, 그럼 38번 이야기를 제가 이제 다른 분들하고 똑같이 영차 한국말 해석 이렇게 안 하죠. 그러니까 저는 여러분들이 여기서 가장 이렇게 가성비적으로 이제 알 거 알고 그리고 이제 배울 거 배우고 나머지는 내가 했을 때 나보다 더 좋은 그 방향으로 이런 문제를 이제 대비했으면 좋겠고 여기에 대한 문제에 대한 내용을 여러분들이 알고 있으면 앞으로 21세기에 이런 AI와 함께 이제 생활을 할 건데 이 특이점이 있고 난 후의 세계에서도 여러분들이 이제 컴퓨터 이제 AI에 말리지 않고 이제 하나의 우리 인간 개체로서 잘 살아가는 데 있어서 툴이 저는 수능이라고 봅니다. 자, 보세요. 자, 수능 개념이 왜 우리 유튜브 하시는 분들, 외국인들 중에서는 우리는 이렇게 쓰지 않아라고 일갈하시는 게 있는데, 그렇죠. 그 일반인들은 이렇게 얘기를 안 하죠. 이게 이제, 그러니까 80억 인구 중에서 탑티어 있는 분들이 자기가 깨달은 바를 자기들만의 언어로 표현한 그죠? 예, 그런 언어가 수능이기 때문에 그 논리성이라든지 그 수능의 내용 같은 것들을 모르면 그렇죠. 그렇게 얘기할 수밖에 없죠. 그죠? 그래서 저는 여러분들이 이게 한국말로 무슨 말인지 모르도록 되어 있는 것도 거기에 대한 함의를 알았으면 되게 이제 여러분들이 풍성한 이 지구 생활을 할 수 있는데 되게 도움이 될 거예요. 자, 그 와중에 또 우리 이제 모르면 몰라도 찍어서 맞춰야 되잖아. 그죠? 두 가지 얘기를 다 말씀을 드릴게요. 자, 38번 문제를 들어가기 전에, 자, 요의 개념을 좀 알았으면 좋겠습니다. 우리의 인식 중에서요, 감성이라는 감정이 있습니다. 인식에 있어서 감정이라는 게 있는데요. 그렇죠? 근데 이 감정은 제 생각에 냄새만큼 복잡하고 그 스펙트럼이 넓은 것이 감정이라고 저는 봅니다. 너의 근거는 어디 있느냐 하면은 제가 이제 미국 방송 같은 것들을 이제 많이 옛날에 우리 친구들, 여러분들 선배들하고 많이 공부를 했었어요. 근데 거기에서 보면은 이제 뭐랄까 미국에서는 이제 온갖 여러 가지 사회 실험이나 이제 실험들을 많이 합니다. 그러면 이제 뭐 와인에 관련된 어떤 향이라든지 그러니까 향에 관련돼서 그러니까 냄새죠, 그죠? 냄새에 관련돼서 우리 그 사람의 인식 변화 이런 것들을 많이 하고 어떤 냄새를 갖다가 이제 내느냐에 따라서 이제 구매력이 올라가고 내려가고 이런 실험치에 관련된 이야기들을 많이 이제 그 라디오나 TV에서 리포팅하는 것들이 있습니다. 그런 것들이 보면 수능에 상당히 많이 나오거든요. 자, 그러면 제가 뭔 말인지 이해 가시는지 모르겠지만은, 자, 냄새만큼이나 우리의 감정에 있던 변화는 출렁입니다. 그러면 냄새 스펙트럼이 상당히 넓죠. 그러면 감정의 스펙트럼도 상당히 넓단 말입니다. 자, 여기까지 따라오시는가? 자, 그러면, 그런데 우리는 늘 말씀드리지만 그 인식을 어디에 묻죠? 그 언어라는 것에 묶어요.
그래서 그 감정이라는 것이 냄새 스펙트럼까지 많아서 보통 냄새가 몇 가지 냄새가 있다 그러면 만 가지 넘게 있다면 우리의 감정도 만 가지 넘게 표현이 되는데 언어로 왜 보통 한 몇 가지 뭐 희노애락 정도 할까요? 뭐 이런 정도로 이제 줄이죠. 그렇지 않나요? 그러니까 그 인식을 언어로 이제 희노애락으로 줄이면 그 인식 중에서 언어의 그 희노애락의 그 감정의 인식만 우리가 계속 연습을 하거든요. 그래서 왜 만감이 교차하는 그런 가운데서도 우리는 이 언어에 있어서 희노애락 중에 한 가지 쪽으로 몰아가려고 노력하게 되면, 그러니까 우리의 마음이 그쪽으로 움직이면 인식은 그렇게 되어버리죠. 그래서 어떤 현상에 대한 나의 인식이 일어나서 그 중에 감정이 일어난단 말이에요. 그 감정이 언어에 묶여가지고 행동을 합니다. 자, 또 반대가 있습니다. 그 우리는 어떤 왜 세상에 태어나가지고 이렇게 살아가서 그 문화에 가스라이팅을 당하잖아요. 그죠? 그래서 내가 생각하는 방향 이런 것들이 원래 나의 순수한 욕망이 아니라 타자 욕망이라고 이런 거를 많이 얘기합니다. 즉 환경에 지배를 받습니다. 그러다 보니까 그 환경에서 아까 이제 제시해준 어떤 그 제한된 어떤 언어를 우리는 숙련하고 있죠. 그런데 그 기본적으로 왜 환경이 하도 많이 바뀌다 보면 어떤 새로운 환경에 그 새로운 인식적 어떤 개념이 나옵니다. 그럼 어떻게 해요? 그럼 그 새로운 개념이 나오면 새로운 워딩, 즉 그 언어를 창조해야 되죠. 그죠? 그러면 그 언어에 의해서 또 우리가 그 제한된 언어에 의해서 제한된 인식이 또 그 제한된 인식이 뭐로 확장되죠? 새로운 워딩을 이렇게 배움으로써 그렇죠? 우리 인식 방향을 또 이렇게 지평을 넓히죠. 그래서 왜 그 뭡니까 그 선전 같은 거 그죠? 프레이밍이라고 하죠. 자, 여러분 한 달에 한 2만 원 정도면 뭐 사람을 살릴 수 있어요. 보다는 왜 커피 두 잔만 좀 덜 잡수시면 왜 죽어가는 사람들을 살릴 수 있니 없니 이런 거 다 가스라이팅이죠. 좀 쉽게 설명하면 그렇게 보면 됩니다. 자, 그러면 이 문제도 여러분들이 왜 해석이 안 되었는가 하면 아마도 그 갑자기 이제 이모션이라는 감정이 나오는데 그 감정에 대한 단어하고 연관을 시킨단 말입니다. 감정은 감정이고 단어는 단어지. 감정하고 단어를 방금 이야기했듯이 제가 아까 저거 이제 드렸죠. 그죠? 그 내가 인식한 만큼의 워딩, 언어를 이렇게 구사해야 된다. 그래서 왜 도가도 비상도라고 하지 않나요? 그렇죠. 이게 뭐예요? 그 내가 도를 도라고 깨달은 인식의 체계를 언어로서 얘기하면 이게 잘 안 된다. 개하고 고양이를 인식을 했는데 개하고 고양이를 모르는 사람들에게 이제 언어로 설명하려니까 그죠. 인식된 적은 개야 적은 고양이가 딱 보여주면 되는데 그게 없이 오로지 언어로만 개하고 고양이를 갖다가 구분하는 언어로 이렇게 쭉 이렇게 야옹야옹 멍멍이라는 것이 없다고 생각할 때는 이거 그쵸. 개하고 고양이를 인식을 했는 걸 갖다 언어로 내기가 상당히 어렵죠. 그죠? 그런 어떤 형식의 이야기들이 수능에는 상당히 많이 나온다고 보시면 됩니다. 근데 이런 개념 없이 그냥 읽으면 이거 뭔 말인지 하나도 잘 모를 수 있죠. 그러니까 이제 여기에서 보면 이모션이라는 것을 경험하는데 어떤 식으로 경험을 하게 되는데 하나의 아이디어는 바로 이러한 저 뭐죠? 우리 인간의 디폴트 값, 그러니까 그 타고난 저마다의 우리 똑같은 그러니까 이렇게 공유하는 이 이모션이 있단 말이에요, 그죠? 감정이 있단 말이에요, 그죠? 이게 상당히 보편적인 거죠, 우리 종에서, 그죠? 그래서 감정을 갖다가 이렇게 얘기했는데, 요거는 사실은 어떻게 보면 어때요? 그 감정을 갖다가 뭐 희노애락 하는 것처럼 행복과 슬픔과 공포와 뭐 놀라움과 그다음에 이제 디스커스트가 이거 뭐 혐오스러운 것 그리고 화나는 것 이런 걸로 이제 단어죠, 그죠? 단어 그래비티를 예를 들어서 우리 사실은 왜 물건이 떨어지는 거 보면서 이제 인투이티브 즉 직관적으로 우리는 이해한단 말이에요. 뭐를 그래비티라는 이 중력이라는 단어를 갖다가 이렇게 딱 붙이는 것처럼 우리는 뭐죠? 이 단어를 어디에다가 이런 각각의 우리의 타고난 보편적 감정에다가 붙인단 말입니다. 자, 그럼 이해가시죠? 그럼 방금 얘기했죠, 그죠? 우리가 깨달은 만큼의 그 인지, 그죠? 인식이 그 깨달은 바란 말 자체를 또 워딩을 또 잘못 쓰면 이상하니까. 자, 내가 태어나서 세상을 인식하면 그 인식에 대한 이야기들을 말로서 이렇게 연습을 한단 말입니다. 자, 이해 가시죠? 그렇죠. 자, 근데 이제 또 다른 이야기도 뭔가 하면
왜 우리가 어떤 것을 이렇게 이제 센세이션을 갖다가 감정을 느낀단 말이에요. 근데 이게 아까도 말씀드렸듯이 이게 그 원래 있는 우리의 어떤 이모셔널 컨셉을 갖다가 이렇게 내려받는다기보다는 우리가 이제 만들어가죠. 그러니까 뭔가 하면 내가 인식하지 못한 것들을 이제 단어를 갖다가 이렇게 붙였을 때, only when, 열었을 때 이제 우리는 그걸 느끼고 이제 표현하죠. 즉, 뭐냐? 우리가 이제 이 어떤 특정한 세상에서 태어나서 특정한 사회적인 환경이 있는데 그 환경에서 새로운 어떤 개념이 나타났단 말이에요. 그런데 우리는 그 새로운 개념이 안 보인단 말입니다. 왜? 그 인식하지 않으면 보이지 않죠. 그런데 그걸 보이게끔 하는 워딩을 만들면 그 only when we attach the word 그러니까 이 단어를 여기에 딱 붙이는 그 순간 우리는 보는 거죠. 느끼는 거죠. make sense of the sensation을 하는 거가 되는 거죠. 그죠? 그래서 이제 두 가지 경우를 이야기를 한단 말입니다. 자, 그래서 저기 늘 말씀드리지만 인문학적, 철학적 배경을 알게 되면서 이 문제를 해석을 해라. 그러면 상당히 잘할 것이다. 바쁜데 그렇게 다 될 수는 없죠. 그래서 그럼에도 제가 이런 배경 설명을 드림과 동시에 그게 없는 친구들한테 이런 문제를 어떻게 맞추느냐 또 한번 말씀을 드릴게요. 자, 여러분 여기 보세요. 얼터너티브 비유라는 표현이 나오잖아요. 이거 항상 이거 얼터너티브가 대안적인 이렇게 하지 말고요. 또 다른이라고 이렇게 보세요. another view. 그러면 왜 원, 언어들, 뭐 디어들 이런 거 우리 많이 중학교 때 했을 거예요. 그러면 하나가 어디 있죠? 여기 있죠. 비유는 뭐예요? 아이디어죠. 하나의 아이디어는 이렇고 또 다른 아이디어는 저렇다. 그럼 다른 아이디어도 있나? 있죠. 그러니까 지금 제가 지금 처음 이렇게 크게 두 가지로 한번 설명드렸잖아요. 아까 다시 한번 더 인식을 언어로. 근데 언어가 다시 인식으로 이렇게 갈 수 있죠. 그죠? 그러니까 인식이 언어에 영향을 미치는 것도 있지만은 언어가 다시 인식을 갖다가 만들어 나가는. 그래서 아까 이제 요 얘기란 말이에요. 그죠? 우리가 어떤 센세이션을 갖다가 어떻게 이해하는가 하면은 말 때 단어를 붙일 때 내가 그에게 이름을 붙일 때 그러니까 내가 그죠? 너에게 장미라는 이름을 붙였을 때 그- 내가 너에게 이름을 붙였을 때는 내게 다가와 꽃이 되었다? 뭐 그런 거 있잖아. 그죠? 예. 그러니까 내가 너에게 의미를 부여하고 단어를 갖다가 부여했을 때 너는 내게 다가와 어떤 그 감각 인식이 되는 것이다라고 하는 거죠. 자, 요게 첫 번째고, 선생님 이래가 너무 어렵습니다. 예, 두 번째 얘기입니다. 요게 어제 제가 우리 고등학교 2학년 친구들한테 한 건데, 자, 요거죠. 위. 자, 위가 뭐예요? 자, 여러분들, 보통 우리 주어 동사를 많이 쓰잖아요. 주어 동사 목적어, 그죠? 그러니까 이게 능동이라고 하는데, 보통 BPP 개념이 있죠. 요게 수동 개념인데, BPP는 언제 쓰는가 하면은, 자, 이게 이제 우리 한국어하고 이제 우리가 지금 배우고 있는 요 영어하고의 차이점인데요. 이 양반들 같은 경우는, 그러니까 영어를 쓰는 분들은 객관적인 사실 표명을 주어가 없이 수동태로 많이 서술을 해요. 그래서 보통 우리가 또 we 그죠? 뭐 네가 you는 이제 굉장히 everybody 같은 거죠, 그죠? everyone, everybody 이런 느낌이에요. 그다음에 I 그죠? 요렇게. 그러면 you는 그럼에도 이 객관 세계에서 수동태로 쓰는 것 말고 그래도 이제 인간이라는 보편성을 좀 더 부여할 때는 you라고 하고요. 요게 좀 더 주관성으로 들어갈 때는 we나 I를 씁니다. 그럼 we, I 중에서 좀 더 주관성은 I겠죠. 그렇죠? 안 그러면 보통 우리 인간들은 we죠, 그죠? 그 너는이란 표현은 인간 전체 모두 다는 이렇게 가서 조금 더 범용적이고도 객관적인 이야기 서술을 펼 때 이렇게 얘기해요. 자, 그러면 여기 보시면 we라는 이야기가 나오죠. 그럼 이건 뭐예요? 우리들의 이야기예요. 자, 우리 인간들은 감정을 이렇게 느끼는 것이다라고 이야기가 나오죠. 그럼 위가 어디까지 나와요? 요까지 나온단 말이에요. 여기 보시면 요까지 일단 나오죠. 그리고 요게 위가 이렇게 나온단 말입니다. 그리고 자, 여기는 위가 있어요, 없어요? 위가 없죠. 위가 없고 다시 또 여기 위가 나온단 말입니다. 자, 그러면 저는 3번에 있는 요 얘기를 가지고 여기 위가 지금까지 쭉 나오다가 갑자기 없어지다가 다시 위가 나온단 말입니다. 그럼 저는 3번하고 4번 중에 좀 의심을 좀 할 거예요. 할 건데
여기 보면 원 뷰, 하나의 뷰는 이렇다. 또 다른 뷰는 저렇다. 그래서 거기에 대한 법령적 이야기는 이렇게 되거든. 그래서 그거 하기 전에 어떻고 저떻고 이렇다라고 한다면, 3번이 좀 더 맞지 않겠나라는 아주 왜, 그렇죠. 이게 발칙한 생각을 하는데 이게 맞으면 안 되죠. 그런데 맞죠, 그죠? 제가 왜 그 찍기는 이렇게 한다라고 하는 것들이 보면 그냥 어처구니 없이 맞죠? 상당히 응성하죠. 근데 그게 응성한 게 아니고 제가 지금 찍기는 이렇게 합니다라고 해서 여러 가지 이야기 중에서 특히 문장 들어가기나 글의 순서 같은 경우는 내용 기반으로 아는 것도 있지만 이 문장의 구조적인 형태적인 어떤 얼개를 알아라라는 걸 목적으로 하는 문제가 바로 우리 저 수능에서 36번부터 해서 39번까지의 어떤 그거예요. 그러니까 내용 기반도 상당히 어렵고요. 그 내용 기반보다는 이래 형식적, 그죠, 구조적, 그렇죠. 우리 한국말에 없는 주어가 이 변하면 우리는 주어가 변한다 하더라도 그렇게 그게 내용 인식에서 그렇게 느껴지지 않는데 아마 우리 네이티브 스피커들 같은 경우는 주어가 변화하면 좀 느끼지 않겠나 모르겠어요. 그분들 저도 네이티브가 아니기 때문에 네이티브가 아니기 때문에 그죠? 자 그래서 저는 그래서 이제 3번이 아닌가라고 일단 참 딱 보자마자 저 얼터너티브라는 이 표현 자체가 그 언어들 또 다른 비유니까 한 개 또 다른 한 개 해가지고 전체적 이야기를 나누고 그에 대한 법령적인 키 에비던스에서 이제 증거라는 것은 이렇다 저렇다라고 얘기가 나오고 다시 한번 그래서 그 앞에 나오는 이런 요 words에 대한 such words를 받아가지고 이렇게 되지 않겠나라고 생각하고 근데 이 얘기가 또 나오는 거구나라고 했던 거예요. 그래서 제가 이거 풀 때는 그냥 바로 답 맞추고 내용을 이제 확인을 했는데 요런 거를 우리 고3들한테 많이 설명을 드리잖아요. 그죠? 근데 우리 고3 친구들 중에 요거를 물은 친구는 아마 요 개념을 알았으면 훨씬 더 빨리 찍었지 않겠나? 저는 그렇게 생각됩니다. 자, 요까지 끝. 39번 바로 들어갈게요. 39번 같은 경우도 똑같습니다. 여기에도 보면 인디비듀얼즈가 이렇게 있죠. 그럼 인디비듀얼즈가 나오는 것들이 여기서부터 나온단 말이에요. 그리고 난 뒤에 그 인디비듀얼에 관련돼서 또 뭐가 있는가 하면 이제 뭐 모티베이셔널 골이 이래 나오고 왜 주어가 나오니까 그죠? 이 주어 나오니까 그래서 이제 주어 나오는 걸 한번 봤는데 요게 인디비듀얼이 나오면서 그 모티베이션이 이제 합쳐지더라고요. 이렇게. 그렇죠. 지금 이해 가시는가? 자, 제가 이거는 뭔가 하면 무슨 말인지는 모르겠고 내가 이제 벌써 장수생이야, 그지? 그 수능 영어는 내가 좀 하는데 왜 이게 올해 매수를 하다 보니까 영어 자체가 상당히 늘었고 영어는 이제 원래 현역 때보다 고등학생 때보다 상당히 이제 잘 늘었단 말이에요. 근데 이제 영어는 잘하는데 토익이 한 800 나오는데 수능 문제만 보면 수능 문장은 영어하고도 물론 관계가 있지만 영어보다는 예, 그렇죠. 이게 어떤 인문학 개념이라든지 철학적 개념, 또 논리적인 어떤 사고 분석력 이런 것들이 함께 가야 되잖아. 근데 이제 한국어는 잘하는데 영어는 잘 모르겠어, 그지? 그럼 어떻게 해요? 이렇게라도 하면 상당히 근데 이제 답 맞출 그게 그 확률이 올라갑니다. 한 90% 올라가요. 그리고 확인 작업하시면 진짜 빠르게 읽힐 수 있어요. 그래서 이제 제가 늘 말씀드리지만 문장 들어가기는 주어진 문장을 잘 읽는다. 그죠? 그리고 그거에 관련돼서 요 주어진 문장의 요 앞에 부분을 한번 확인해 본다. 그럼 뭔가 얻어 걸리는 게 있는데 주어진 문장을 잘 읽으니까 주어가 아까도 말씀드렸지 한 개, 두 개 이래 나온단 말입니다. 그죠? 요렇게 두 개가 나오더라고요. 그래서 그런 게 있나 싶어서 이제 주어의 변천을 보니까 여기서 주어에서 한 개, 두 개가 나오면서 이야기가 나오고 요 주어진 문장의 요 얘기가 합쳐지어지는 그렇게 되면 웬만하면 답이 요 안에 들어가지 않겠나. 그렇잖아요. 그렇죠, 그죠? 자, 그리고 난 뒤에 이게 뭐가 나오는가 하면 자, 여기 나옵니다. even as가 나오죠. 저는 이게 어떻게 읽는가 하면 even though로 읽어요. 왜냐하면 as가 주어, 그러니까 as가 주어 동사하는 만큼, 그러니까 보통 because로 많이 나오죠. 그럼 even as면 as가 주어 동사 한다 하더라도 그러니까 as는 뭐뭐 하는 만큼 아닙니까? 그러니까 a가 어느 정도 x축에서의 어떤 설정값이 이만큼 가니까 y는 이렇게 가더라라는 2차 방정식의 어떤 그래프가 에 대한 어떤 그 그래프에 대한 어떤 변천, 그죠? 늘 이야기하는 게 as 구분이거든요. 그 주어가 동사하는 만큼
X축이 얼만큼의 변화량을 일으키는 만큼 Y축의 결과가 이렇습니다.가 되니까 뭐 이게 뭐 원인과 결과라든지 뭐 시간의 양태라든지 이런 것들이 뭐 중학교 때 왜 문법을 좋아하시는 선생님들은 이런 식으로 설명도 하시곤 했을 거예요. 그죠? 자, 근데 이분이 나왔기 때문에 이거는 even as를 even though라고 고쳐도 나쁘진 않습니다. 그러면 주어가 동사 하는데 사실은 그렇지 않다라는 이야기가 나오죠. 근데 그런 말이 있는가 싶었더니만 아까 같이 왜 아까 individuals를 찾았으니까 여기 나오는데 oldo가 나오는 거예요. 이거 봐라. 그러면 비록 뭐뭐 할지라도 뭐뭐거든. 비록 뭐뭐 할지라도 뭐뭐거든이죠. 똑같은 말이 나옵니다. 확인해 보시면. 그리고 이거는 법령적으로 이야기가 나오는 거고, 그다음 요거는 좀 더 상세하게 나오는 거죠. 보통 수능에서는 일반적 원론이 나오고 난 뒤에 그다음에 상세 세부 사항이 나오는 것이 웬만하면 그렇죠. 웬만하면 이런 식으로 나오죠. 그러면 답을 3번 찍었을 때 답이면 너무 엉성하죠. 근데 답 3번 맞아요. 답 3번 맞죠? 답 3번 맞잖아. 그죠? 이거 봐봐봐. 이거 맞잖아. 이 현상을 설명하기 위한 그죠? 동기화 추론 왜 이런 그죠? 그렇죠. 동기화된 추론이라고 하는. 자, 그러니까 이거 보세요. 이 워딩을 만들었단 말이에요. 자, 요 표현 아까 얘기했죠. 우리는 어떤 새로운 사실을 알게 되고 새로운 것을 인식하게 되면 거기에 대한 설명으로 뭐 해요? 단어를 만든단 말입니다. 워딩을 만들어요. 그래야 몰랐던 인식에 대한 지평을 넓힐 수도 있는 겁니다. 자, 요 얘기가 우리 고등학교 2학년, 3학년에서 굉장히 많이 나오는 것 같아요. 요번 수능에서, 요번 그 모의고사에서. 그래서 영어가 좀 어렵다라고 하는데, 우리 친구들, 우리 학원에서 이거 맨날 하는 얘기가 또 나온 거죠. 자, 뭐, 그래서 그런 거고. 자, 여기에 관련된 이야기는 이겁니다. 여러분 봐봐. 자, 이런 게 있습니다. 저기, 제가 좀 약간의 좀 약간 사이비적인, 한번 봐봐요. 왜 이런 게 있잖아요. 뭐, 석가모니의 도가 있다. 석가모니의 도가 있는데 이것은 뭐야? 그 어떤 내면을 향한, 그죠? 내면을 향한 나의 성찰이다. 근데 이제 미륵의 도라는 것은 뭐냐? 여러분 아닙니다. 저희가 그냥 수능을 하다 보니까 이제 왜 이제 불교 얘기도 이제 수능에서 상당히 많이 오고 하니까 이제 얘기가 나오는 건데 기본적으로 이제 불교 얘기가 나오고 뭐 스카모니 얘기가 나오는 것들은 보면 왜 이런 거 있잖아요. 예, 이게 보면 이제 내면 하나 그 내면을 다른 말로 이제 리플렉션이라고 합니다. 이게 메타인지라고 표현을 하는 거죠, 그죠? 나의 성찰을 갖다가 하는 데 있어서 거울상에 그 나를 비춰보는 해강반조죠, 그죠? 그 내면에서 일어나는 빛을, 그 성령의 빛을, 그죠? 그 나의 어떤 그 빛을 안으로 향해서 내 내면을 갖다가 성찰하는 이런 기법으로 메타인지를 가지고 보다 보면 야, 내가 이런 놈이네 하는 이런 이야기들을 왜 칸트도 그렇고 뭐 여러 가지 그으로부터 그렇죠. 서양 철학이 외부에서의 어떤 진리값을 찾는 것을 내면으로 향해 가지고 인간의 설정값이 이런 것들이 있어 가지고 외부 세계를 못 본다라는 이야기가 쭉 나온다라고 보면 돼요. 자, 그런데 지금 같은 경우는 어떤가 하면 미래의 도는 뭔가 하면 이 내면을 향한 나의 성찰에다가 뭐가 있죠? 환경이라는 이야기를 제가 좀 더 덧붙이는 거죠. 지금 이해가시는가? 그래서 미륵의 도는 뭔가 왜 스카모니 다음에 미륵의 도다라고 하잖아요. 그러면 이제 이 스카모니도의 즉 뭐죠? 내면을 향한 나의 성찰에다가 환경이라는 것들을 무시 못하는 겁니다. 무슨 말이냐면 여러분 좀 쉽게 말하면 내가 어떤 특정한 사건에 좀 분노를 일으킨다. 이럴 수가 있냐라고 하면 이건 여러분들은 순수한 여러분들의 판단에 의해서 그 사건을 보는 게 아니고요. 아니고요. 환경에서 가스라이팅 된 것들을 가지고 여러분들이 춤을 추는 겁니다. 그러니까 왜 이런 거 있잖아요. 그래서 제가 왜 여러분들이 그 대학 가고 싶은 거는 여러분들의 순수한 욕망, 내면을 갖다 향한 나의 성찰을 해보니 나는 대학을 갈 수밖에 없다가 아니고 환경에 의해서 가스라이팅 된 타자의 욕망을 욕망하고 있더라라는 되겠나요? 나의 성찰에 있어서. 근데 이 나의 성찰이라는 것이 천년 전, 만년 전, 아니면 앞으로 100년 후에도 이 나의 성찰은 있을 것이지만 그 성찰에다가 뭔가 하면 이 환경이 주는 가스라이팅을 무시 못하는 겁니다. 내가 왜 이런 방향 설정으로 이 생각을 하게 되었는가에 대한 나의 어떤 그 상황을 갖다가 거울상으로 보는 것도 중요하지만 그만큼 내가 왜 이렇게 되었는가에 대한 환경적 설정을 보셔야 됩니다. 자, 그 얘기가 바로 39번 이야기입니다.
되겠나요? 그러면 여러분들 이 문장을 좀 보시면 재밌습니다. 왜냐하면 봐봐, 우리 인디비du얼들이 사실은 try their best to think 생각을 한단 말이에요. 어떤 이슈에 대해서 생각합니다. 그리고 거기에 대한 내면 성찰을 합니까? 합니다. 하는데 우리는 왜 편견을 주장할 수밖에 편견 덩어리일 수밖에 없는 거죠? 그거는 내면의 어떤 세계를 성찰하는 만큼이나 외부적인 어떤 모티베이셔널 골이 작용한단 말입니다. 그죠? 그래서 이게 우리 어떤 리저닝을 갖다가 그죠? 이 성찰하는 그죠? 나의 어떤 도덕률이라든지 나의 이 객관적인 그렇죠? 어떤 포인트 오브 뷰에 관련돼서 이제 이 테인드 뭔가 이 더럽힘을 당하는 거죠. 테인드라는 표현이 있던데 예, 나오잖아 그죠? 예, 더럽힘이죠? 그렇죠. 이 개념을 가지고 읽으면 훨씬 낫습니다. 그런데 그 개념이 없다 하더라도 다시 어떻게 했죠? 아까 말씀드렸듯이 이게 주어의 변화를 좀 잘 살핀다. 근데 이게 we나 you나 I가 되다가 갑자기 없어지다가 다시 생기면 주관적 설명에서 그래서 객관성에 관련된 결과를 다시 말하고 다시 주관적으로 간다. 뭐 이런 것처럼 되는데 여기는 그렇게 안 돼 있고 에브리원 해서 이제 유 대형으로 그죠? 상당히 객관적 사실에 관련된 이야기를 하면서 위라든지 유를 쓰지 않고 개개인을 썼단 말입니다. 그죠? 그래서 나의 글은 웬만하면 자 사실적 근거로 쓰는 것들이고 여기에서 위는 뭐예요? 자 우리는 그래서 우리 자신을 갖다가 이렇게 blindfold state of 그 레이디 저스티스가 뭔 줄 아시죠? 왜 그 법정 앞에서 왜 그 천칭을 들고 눈 가리게 하시는 그 여성분 한 분 계시잖아요. 그렇죠. 그래가 그 미달대 뭐 황마 다 떨어뜨려 버리겠다고 이 칼 들고 계시잖아요. 우리는 그만큼이나 뭐다? 우리 자신을 갖다가 이런 공정한 사람과 함께 보는 경향이 있는 모순 덩어리잖아요. 그죠? 그렇죠. 그렇습니다. 그런데 그게 아니다라는 이야기죠. 그렇죠. 다음 같은 이제 이 압도적인 우리 사이콜로지컬 리서치는 스크세스하기를 이러한 unbiased rationality 이런 거 없다. 그죠? 일루시브 퀄리티다. 이거 뭐예요? 여기 밑에 나오죠. 그죠? 찾기 어려운 우리 하나의 품성이다. 우리 인간은 절대로 객관일 수가 없다. 근데 지금 우리 뇌과학은, 과학이라는 것이 객관 세계가 있다고 하고 그 객관에 대해서 우리의 주관을 넓혀간다고 하잖아요. 근데 아닙니다. 원래는 주관밖에 없고요. 왜? 우리는 주관만이 이게 다단 말이에요. 내 세계와 내 우주가 이게 주관이 다단 말이에요. 다만 그것이 객관이 넓혀져 가는 거잖아요. 그렇지 않나요? 그 제가 전번에 이거 한번 얘기를 한다 그랬죠. 그죠? 보통 우리는 주관을 근거로 해서 아니지. 객관이라는 어떤 세계가 있고 여기에 대해서 이제 주관성을 넓혀서 객관화된다고 하는 것이 지금 시대의 그 시대 정신? 뭐 이렇게 말씀을 한다면 사실은 또 다르게 본다면 그게 아니죠. 원래는 우리 인간은 주관밖에 없어요. 그죠? 그 칸트 왜 서양에서는 칸트 이전과 이후로 나온다는 이유는 뭔가 하면 왜 서양에서 왜 외부 세계의 진리를 찾았단 말이에요. 근데 칸트가 보니까 야 외부 세계의 진리가 아니고 우리 인간 자체가 뭔가 이 뭐가 우리한테 없는 어떤 성품이 있어. 그래서 이렇게 왜곡될 수밖에 없던 거야라고 얘기하는 거죠, 그죠? 그래서 내면에 이제 우리 인간이 어떻다는 걸 다시 한번 더 성찰해야 돼라는 이런 어떤 그 시점 정보의 어떤 전환이 있었단 말이에요. 그죠? 우리는 옛날부터 이래 있었죠. 그런데 우리는 이제 뭘 해야 돼요? 그 아까 같은 미륵의 도라고 말씀을 드린다면, 그러니까 제 말은 그죠. 옛날부터 우리는 이제 내면의 세계를 찾았다면 그 내면의 세계와 마찬가지로 외부적 가스라이팅이 어떻게 되어 있느냐. 그죠? 그걸 다른 말로 여기서 뭐라고 표현하죠? 모티베이티드 리저닝에서 내가 환경에서 주는 어떤 특정화된 방향성으로 가도록 하는 그런 그 문화적 방향성이 있단 말입니다. 이런 걸 우리가 잘 봐야 돼요. 그러니까 내면 성찰을 하더라도 어떻게 하는 거죠? 우리 동양인으로서 한다면 그렇죠. 100년 전에 나와 또 100년 지금 나와 또 100년 후에 나는 내 인식이 다를 거예요. 왜 다르죠? 환경이 다르니까. 근데 100년 전에 나도 뭐 내가 전생에 있었다면 물론 도를 닦았겠죠. 뭐 내면의 어떤 성찰을 했겠죠. 그리고 지금도 이렇게 하겠죠. 그리고 100년 후에도 뭐 환생을 하든 아니면 계속 살든 하겠지만 환경이 다르단 말이에요. 그죠? 뭐 그런 이야기들. 그러면 그런 식으로 보신다면은 지금 제 얘기도 재밌죠? 재미있고 이런 이야기들이 또 나오네라고 하면서 상당히 재밌게 읽을 수 있을 겁니다.
자, 그래서 그 전체적 함의도 말씀드렸고, 찍는 법도 이렇게 한번 말씀을 드렸죠. 그 고3들 찍는 법이 좀 많이 정교해진 것 같긴 해요. 근데 평소에 제가 찍기도 많이 가르쳐 드렸고요. 그죠? 음, 그리고 또 같이 얘기를 많이 했죠. 그러면 이제 그 찍기가 좀 더 정교해졌지만, 틀에서 벗어나지는 못하고 있죠. 네, 그런 거 좀 보시면 되고. 자, 이렇게 해서 두 개를 설명드렸는데, 어, 제가 이거 좀 죄송한 얘기인데 왜 그 편집 안 하고 그냥 그대로 올릴게요. 왜냐하면 편집할 때도 시간도 많이 걸리고 여러분들에게 또 더 좋은 이렇게 그 콘텐츠를 만들라고 하면 여러분 저기 좀 지겹다 싶으시면 1.5배속으로 그냥 시험 치시는 거 상관없이 그냥 이런 거 그 수능 담론을 듣고 싶다 하시는 분들은 1.5배속으로 쭉 들어보시면 지루하지 않을 겁니다. 근데 이제 우리 친구들 같은 경우는 이제 공부를 해야 되죠. 그죠? 그리고 제가 말씀드리는 이런 개념을 갖고 있으면 다음에 또 넘사벽 문제들 있죠. 절대 넘사벽이 아니에요. 다 알게 됩니다. 자, 그래서 계속 지금 우리 사물 모의고사 쳤으니까 계속 요청하는 만큼 또 올려보도록 하겠습니다. 여기까지 하겠습니다. 네, 안녕. 끝.